నమస్కారం అందరికి. హాయ్ అన్న. హాయ్. అయితే ఈ మధ్య మనం చూసినట్టయితే పిల్లలకి ఏడుస్తున్నారని చెప్పేసి, లేదంటే పిల్లలకి డైజెషన్ కాకపోతే గ్రేప్ వాటర్ గాని, ఎస్ఓఎస్ అనేది ఇస్తున్నారు. ఇది ఏమైపోయిందంటే పిల్లలు ఏడుస్తున్నారని చెప్పేసి కొంతమంది తల్లిదండ్రులు కంటిన్యూస్‌గా ఇచ్చేస్తారు. లేదంటే ఆహ్, వాళ్ళకి ఇయ్యడం గాని, లేకపోతే వాటి వల్ల లాంగ్ రన్‌లో ఎలాంటి డిసడ్వాంటేజెస్ ఉంటాయి? అంటే గ్రేప్ వాటర్ గాని, ఎస్ఓఎస్ గాని? ఓకే. యాక్చువల్‌గా గ్రైప్ వాటర్ అంటే ఏంది అసలు? గ్రైప్ వాటర్ అనేది ఒక ఆల్కలైన్ వాటర్. అంటే పిల్లల్లో యాసిడిటీ వల్ల వచ్చే కోలికి పెన్ని తగ్గించే వాటర్ అది. సో, ఎప్పుడైనా పిల్లాడు ఏడుస్తున్నాడు, కంటిన్యూగా ఏడుస్తున్నాడు. అంటే ఎందుకు ఏడుస్తున్నాడో అర్థం కాదు. సో, ఫస్ట్ డౌట్ అందరికీ వచ్చేది కడుపులో నొప్పి ఏదైనా ఉందా అని చెప్పేసండి. సో, అది ట్రీట్ చేయడానికి ఒక డాక్టర్ సజెస్ట్ చేస్తాడు గ్రైప్ వాటర్ ఎస్ఓఎస్ లాగా. ఏడ్చినప్పుడు ఇవ్వమని. సో, అది అందరిలో అంటే పేరెంట్స్‌లో అపోహ ఏమైపోయింది అంటే, గ్రైప్ వాటర్ ఇస్తే పిల్లాడు ఇంకా బాగా పాలెక్కువ తాగుతాడు, వెయిట్ ఎక్కువ పెరుగుతాడు. సో, డైజెషన్ అనేది బావుంటుంది అని చెప్పేసని అపోహ ఎక్కువైపోయి రెగ్యులర్‌గా యూజ్ చేయడం స్టార్ట్ చేస్తారు. ఎలా అయిపోయింది అంటే, చిన్నప్పుడు టీవీలో ఒక యాడ్ వచ్చేసేది. మా అబ్బాయి ఏడుస్తే బాబు చాలు కడుపులో గడగడ అయినా ఏదైనా ఆహా! ఆ గ్రే వాటర్ ఇయ్యంగానే నవ్వేస్తాడు పిల్లగాడు. అదొక యాడ్ అది. యాడ్ అది అంటే పాప ఏడ్చింది. అయితే ఏముంది గ్రైప్ వాటర్ ఇచ్చేసేయి. సో, ఇప్పుడేమైంది అనంటే, సో, గ్రైప్ వాటర్ ఇవ్వడం వల్ల బేబీస్ హెల్తీగా ఉంటారు అన్న ఒక అపోహ వల్ల రెగ్యులర్‌గా ఇస్తూ వెళ్తూ ఉంటారు. సో, దానివల్ల వచ్చే ప్రాబ్లమ్స్ ఏంటి? యాక్చువల్‌గా గ్రైప్ వాటర్ అనేది ఇండియాలో బ్యాన్డ్. ఎందుకు బ్యాన్ అయ్యాయి అంటే కొన్ని ప్రొడక్ట్స్‌లలో గ్రైప్ వాటర్‌లలో మినిమమ్ 9-10% ఆఫ్ ఆల్కహాల్ ఉంటుంది. సో, ఆల్కహాల్ అది రెగ్యులర్‌గా ఇవ్వడం వల్ల బేబీస్‌కి మెదడు అనేది ఎదుగుదల అవ్వడంలో, బేబీస్ డెవలప్‌మెంట్‌లో ప్రాబ్లమ్ రావడం వల్ల ఛాన్స్ ఉంది. కొన్ని గ్రైప్ వాటర్ దాంట్లలో వీట్, రై, ఓట్స్, బార్లీ అంటే లైక్ గ్లూటెన్ కంటైనింగ్ మెటీరియల్స్ ఉండడం వల్ల వాటి వల్ల ఎలర్జీ, ఇచ్చింగ్, డయేరియా, వామిటింగ్స్ ఇలాంటి సైడ్ ఎఫెక్ట్స్ వచ్చే ఛాన్స్ ఉంది. ఇది కూడా పోనీ. సో, బేబీస్‌కి ఏదైనా స్టమక్ రిలేటెడ్ ప్రాబ్లమ్ ఉంది. సో, దానివల్ల రెగ్యులర్‌గా, ఫ్రీక్వెంట్‌గా కొలికి పెయిన్స్ వచ్చే ఛాన్స్ ఉంది. సో, మనం ఏం చేస్తాము గ్రైప్ వాటర్ రెగ్యులర్‌గా ఇవ్వడం వల్ల ఆ పెయిన్ అనేది సప్రెస్ చేసేస్తాము. సో, వేరే సైడ్ ఎఫెక్ట్ అంటే వేరే దేని వల్ల పెయిన్ వస్తుంది అనేది మనకి మాస్క్ అయిపోతుంది ప్రాబ్లమ్. ఆ ప్రాబ్లమ్ అనేది మనకి బయటపడదు. మరి సివియారిటీ ఎక్కువ అయ్యేదాకా. సివియారిటీ ఎక్కువైపోయింది అన్నప్పుడు మనకి ఎక్కువగా ఇంకా బేబీస్‌కి ఇంకెక్కువ ప్రాబ్లమ్ అయ్యే ఛాన్స్ ఉంది. సో, గ్రైప్ వాటర్‌ని రెగ్యులర్‌గా యూజ్ చేయడం బేబీస్‌కి మంచిది గాదు. అది ఎస్ఓఎస్‌గా ఇచ్చాము. సో, ఎస్ఓఎస్‌గానే వాడండి. అంతే. ఓకే. థాంక్స్ అన్న. ఇప్పుడు ఎస్ఓఎస్ ఓకే. ఇప్పుడు అట్లనే మనం చూసుకున్నట్టయితే కోల్డ్ వెదర్ వల్ల గాని, లేదంటే మైల్డ్ కోల్డ్ రావడంతోని గూడంగా డాక్టర్ ఆవిరి పట్టమని అంటే పోరాడు ఏడుస్తుండు, డాక్టర్ ఆవిరి పట్టమన్నాడు అని చెప్పి ఆవిరి పట్టేస్తున్నాడు డైరెక్ట్. ఆవిరి గాని, ఆ నేసల్ డ్రాప్స్ గాని, ఇవి ఏమైపోయిందంటే ఆహ్, డాక్టర్ చెప్పిండని చెప్పేసి లేకపోతే వాళ్ళు పోరాలు ఏడుపులు గాని అది వినలేకపోవడంతోని అంటే మైల్డ్ కోల్డ్‌కి గూడంగా, మైల్డ్ ఫీవర్ గూడంగా ఇచ్చేస్తున్నారు. ఈజ్ ఇట్ అంటే డ్రాప్స్ గాని వేపరైజర్ గాని ఇచ్చేస్తారు. ఈజ్ ఇట్ ఏ గుడ్ అడ్వైస్ ఆర్ ఇట్స్ ఎ గుడ్ ప్రాక్టీస్ ఆర్ నాట్? ఆహ్, మరీ దాన్ని హెల్తీగా ప్రాక్టీస్ చేయడం వల్ల అది గుడ్ ప్రాక్టీసే. కానీ కొందరు ఏంటి అనంటే ఇప్పుడు నెబులైజర్స్ ఉన్నాయి. సో, ప్రతి ఒక్కరి ఇంట్లో మ్యాండేటరీగా ఒక నెబులైజర్ ఉంటుంది. సో, ఏంటి అనంటే ప్రతిసారి కోల్డ్ కాఫ్ వచ్చినప్పుడు ఒక డాక్టర్ నెబులైజేషన్ అడ్వైస్ చేస్తాడు. సో, ఏం చేస్తారు నెక్స్ట్ టైమ్ కోల్డ్ కాఫ్ వచ్చేసింది. సో, డాక్టర్ దగ్గరికెళ్ళడం ఎందుకు సార్ లాస్ట్ టైమ్ ఇదే పెట్టాడు గదా! సో, అదే వాడిద్దాము అని చెప్పేసి అపకొత్త వెళ్ళిపోతూ ఉంటాం. నెబులైజేషన్‌లో కనీసం నియర్లీ 5-6 డిఫరెంట్ టైప్స్ ఆఫ్ డ్రగ్స్ వాడతాము. ఒక్కొక్క కండిషన్‌కి ఒక్కొక్కలాగా. అండ్ ఎన్ని టైమ్స్ వాడాలి? ఎంత డోస్‌లో వాడాలి? అది ఓన్లీ డాక్టర్‌కే తెలుస్తుంది. సో, ప్రతిసారి వాడమన్నారు గదా! అని చెప్పేసి ఇంట్లోనే వాడడం అనేది కొన్నిసార్లు కొన్ని ఇబ్బందులకు దారితీస్తుంది. వాడండి తప్పులేదు. కానీ ఎలా? కొన్నిసార్లు అంటే 2 డేస్, ఫస్ట్ 2 డేస్ డాక్టర్ దగ్గరికి వెళ్ళడానికి టైం లేదు, ఇబ్బందిగా ఉంది. లేదంటే డాక్టర్ చాలా దూరంలో ఉన్నారు. సో, ఇబ్బంది పెరగకుండా ఉండడానికి ఆ టైంలో కొన్నిసార్లు వాడడం అనేది ఓకే. కానీ అంతేగాని డాక్టర్ అవైలబిలిటీ చాలా ఈజీగానే ఉంది. వెళ్లి ఒకసారి కన్సల్ట్ అవ్వచ్చు. అలాంటప్పుడు కూడా ఇంట్లోనే ట్రీట్మెంట్ తీసుకోవడం అనేది చాలా ప్రాబ్లమాటిక్‌గా ఉంటుంది. అండ్ ఇంకోటి కోల్డ్ డ్రాప్స్, కఫ్ డ్రాప్స్ ఇస్తాము. నెక్స్ట్ ఏమైతది అనంటే 6 మంత్స్ ముందు వచ్చారు పేషెంట్.
వాళ్ళకి కోల్డ్ కఫ్ అయిపోయింది, డ్రాప్స్ ఇచ్చాము. 6 మంత్స్ తర్వాత సేమ్ డ్రాప్స్ తీసుకొని వాడుతూ ఉంటారు. 6 మంత్స్ తర్వాత బేబీ వెయిట్‌లో గానీ, హైట్‌లో గానీ, ఏజ్‌లో గానీ అన్నిట్లలో చేంజెస్ వస్తూ ఉంటాయి. సో, దాన్ని బట్టి ఇచ్చే డోస్, మెడికేషన్ అన్నీ చేంజ్ అవుతూ ఉంటాయి. సో, ఒకసారి ఇచ్చిన ట్రీట్మెంట్‌ని రెగ్యులర్‌గా మీరు అదే పద్ధతిలో ఇంటి దగ్గర వాడడం అనేది కరెక్ట్ గాదు. అండ్ మనం చూసుకున్నట్టయితే ఇప్పుడు బేబీ గ్రోత్ మీద గానీ, వీటి మీద గానీ ఎఫెక్ట్ అనేది ఉందని అంటున్నాం. అంటే పేరెంట్స్ అప్పట్లెక్క కాకుండా కొంచెం ఏ జాగ్రత్తలు తీసుకోవాలి. ఇప్పుడు క్లైమాటిక్ వెదర్ గూడా చాలా చేంజెస్ అనేటివి ఉన్నాయి క్లైమేట్‌లో. ఒకరోజు వర్షం పడుతుంది, ఒకరోజు ఘోరంగా టెంపరేచర్ కూల్ అయిపోతుంది, లేదా ఒకరోజు హెవీ సన్‌రైజ్ కనిపిస్తుంది. అంటే ఉబ్బరం గాని, ఇది గాని హాటెస్ట్ ఉంది. సో, ఇప్పుడు ఈ టైంలో పేరెంట్స్ పిల్లల్ని ఎలా చూసుకోవాలి? పేరెంట్స్ అయినా, ఇంట్లో ఉన్న వాళ్ళైనా ఈ క్లైమాటికల్ చేంజెస్ వల్ల బేబీలో గూడా చేంజెస్ అనేది ఏర్పడతాయి. సో, వాటిని ఎలా చూసుకోవాలి? ఓకే. ఇప్పుడు అన్నట్టుగా అంటే యాక్చువల్‌గా వింటర్ సీజన్ స్టార్ట్ అవుతుంది. అండ్ వింటర్ సీజన్ అని గాకుండా ఇది రైనీ సీజన్, సమ్మర్ సీజన్, ఆల్ మిక్స్ సీజన్ లాగా ఉంది నిజంగానే. సో, ఈ టైంలో మళ్ళీ ఈ మధ్య చిన్న పిల్లల్లో ఫీవర్ స్టార్ట్ అయ్యాయి. యాక్చువల్‌గా కోల్డ్, కఫ్ వీటికంటే ఇప్పుడు మళ్ళీ ఎక్కువగా జ్వరం రావడం, వైరల్ ఫీవర్ స్టార్ట్ అయ్యాయి. సో, ఆల్రెడీ ఇంకొక పేషెంట్ వచ్చారు. ఫీవర్ వచ్చింది మా పిల్లాడికి. లాస్ట్ టైమ్ ఈ సిరప్స్ ఇచ్చారు గదా! సో, ఇవి వాడాము 3 డేస్ నుంచి తగ్గట్లేదు అని జెప్పేసి. ఏం సిరప్స్ వాడారు? యాంటీబయాటిక్. లాస్ట్ టైమ్ ఇచ్చిన యాంటీబయాటిక్ ఇప్పుడు వాడేశారు ఆన్ ద స్పాట్. తగ్గిపోయింది కదా! లాస్ట్ టైమ్ ఈసారి గూడా తగ్గుతుందేమో అని. అది సడెన్‌గా ఒకవేళ ఇన్వెస్టిగేషన్ చేసేసరికి డెంగ్యూ లాగా బయటపడింది. సో, ఏమవుతుంది? ఇది ఎక్కువగా అంటే వెక్టర్ బోర్న్ డిసీజెస్ లైక్ మలేరియా, డెంగ్యూ ఇవన్నీ స్ప్రెడ్ అయ్యే సీజన్ ఇది ఎక్కువ. ఏదైనా సరే ఓకే. ఫస్ట్ 2 డేస్ వైరల్ ఫీవర్ లాగా ట్రీట్ చేస్తాం మేము గూడా ఎవరైనా సరే. సో, అన్నప్పుడు ఫస్ట్ 2 డేస్ నార్మల్ ఫీవర్ వచ్చింది అనంటే పారాసిటమాల్ వాడేసేయండి. ఓకే. కోల్డ్‌గా ఉంది, యాంటీహిస్టమినిక్స్ ఏవైనా వాడండి. ఓకే. సరిపోతుంది. కానీ యాంటీబయాటిక్స్ అనేవి ఓన్ డెసిషన్ తీసుకోకండి. ఎందుకు అనంటే కొన్ని యాంటీబయాటిక్స్ వర్క్ అవుతాయి. కొన్ని ఫీవర్స్‌లో వర్క్ అవుతాయి. కానీ మెయిన్ కాజ్ అనేది ట్రీట్మెంట్ అవ్వదు దానివల్ల. సో, అది మీరు మా దగ్గరికొస్తేనే మేము ఒకవేళ దాన్ని బట్టి, లక్షణాలను బట్టి, ఎన్ని రోజులుంది, ఎలా పెరుగుతుంది, ఏ టైంలో వస్తుంది ఫీవర్ అన్న దాన్ని బట్టి ఏ రకమైన ఫీవర్ అని, దానికి ఏ రకమైన యాంటీబయాటిక్ కరెక్ట్‌గా సూట్ అవుతుంది అని సజెస్ట్ చేయగలం. ఇంకోటి వింటర్ ఇప్పుడు స్టార్ట్ అవుతుండడం వల్ల వెదర్ మొత్తం డ్రైగా అవుతుంది. దీనివల్ల పిల్లల్లో జలుబు, దగ్గు అనేది ఎక్కువగా వస్తూ ఉంటుంది. దగ్గు అనేది ప్రొలాంగ్ గూడా ఉండొచ్చు. 7 డేస్ ఉండొచ్చు, 10 డేస్ ఉండొచ్చు, 15 డేస్ గూడా ఉండొచ్చు. ఇన్ఫాంట్స్‌లో అయితే మరీ ఎక్కువ ఇబ్బందిగా ఉంటుంది. దీనికి మరి సొల్యూషన్ ఏంటి? సార్ నెబులైజేషన్ జెప్పారు. ఇందాకే జెప్పాను. లాంగ్ టర్మ్ యూజ్ నెబులైజేషన్ అనేది మళ్ళీ ఇబ్బంది చేయకూడదు. అలాగే మనం చూసుకున్నట్టయితే ఎవరో ఇన్‌స్టాగ్రామ్‌లో చెప్పిరని చెప్పి సక్కర్స్ యూజ్ చేస్తారు. అది సక్కర్స్ ఈజ్ ఇట్ అన్ అడ్వైజబుల్ ఆర్ నాట్? మ్యూకస్ సక్కర్ అని చెప్పేసి ఓకే యూజ్ చేస్తారు. మ్యూకస్ సక్కర్స్ ఎప్పుడు యూజ్ చేస్తాం? న్యూ బోర్న్ బేబీస్, ఇన్ఫాంట్స్. ఇప్పుడు ఎలా అంటే వాళ్ళకి మనం హెల్ప్ చేయాలి. అంటే సక్షన్ చేయడంలో మనం హెల్ప్ చేయాలి అన్నప్పుడు మ్యూకస్ సక్కర్ యూజ్ చేస్తాం. సో, అదే ఓల్డర్ బేబీస్ ఉన్నారు. ఓల్డర్ బేబీస్‌లలో మ్యూకస్ సక్కర్స్ అనేవి అడ్వైజబుల్ కాదు. ఎందుకంటే మనమే తీసిస్తారు. భయం వాళ్ళు కూడా తీసేయడంలో ఛాన్స్ ఉంది. మ్యూకస్ సక్కర్స్ ప్రతిసారి యూజ్ చేయడం రాంగ్. అది పెడతాము, దాన్ని క్లీన్ చేయము, మళ్ళీ దాన్ని తీసుకొని ముక్కులో పెడతాము. సో, అడిషనల్ ఇన్ఫెక్షన్ అనేది పిల్లల్లో ఇవ్వడానికి ఛాన్స్ ఉంది. నెక్స్ట్ ఇంకోటి నేసల్ డ్రాప్స్. సో, పిల్లల్లో మనం నేసల్ డ్రాప్స్ ఇస్తూ ఉంటాము. సో, రెగ్యులర్‌గా యూజ్ చేయమని చెప్తాము. 4 టైమ్స్ యూజ్ చేయమని చెప్తాము. అది కూడా ఓకే. దానివల్ల వచ్చే సైడ్ ఎఫెక్ట్స్ అనేవి ఎక్కువగా ఏముండవు. కొన్ని సార్లు డ్రైనెస్ అనేది ఎక్కువగా యూజ్ చేయడం వల్ల, ఓవర్ డోస్‌గా యూజ్ చేయడం వల్ల నేసల్ డ్రైనెస్ అనేది వచ్చే ఛాన్స్ ఉంటుంది. అంతకంటే పెద్ద ఎక్కువ సైడ్ ఎఫెక్ట్స్ ఏముండవు. ఒకటే అడ్వైస్ అందరికీ ఈ కోల్డ్, కఫ్ నుంచి ఇంకెలా ప్రొటెక్ట్ చేసుకోవాలి అన్నప్పుడు, ఇంట్లో కొంచెం వెదర్ అనేది హ్యూమిడిఫైయర్‌గా, కొంచెం హ్యూమిడిటీ ఎక్కువగా ఉండేలాగా చేసేసుకోండి. సో, బెస్ట్ యూజ్ హ్యూమిడిఫైయర్స్ ఇన్ ద హోమ్. అందరూ హ్యూమిడిఫైయర్స్ యూజ్ చేయడం వల్ల కొంచెం వాతావరణంలో తేమ పెరిగి, సో, ఆ తేమ ఉండే వాతావరణం వల్ల ఈ దగ్గు, జలుబు అనేవి కాస్త తగ్గుతాయి పిల్లల్లో. థ్యాంక్స్ అండి. అలాగే వచ్చే వారం మనం ఇంకా కొన్ని విషయాలు తెలుసుకుందాం. అదే బేబీ గ్రోత్‌లో ఈ డిఫరెన్సెస్ అనేటివి ఉన్నాయి. అంటే బేబీ ఎదుగుదలలో బేబీ 11 మంత్స్ అయినా నడవకపోవడం, లేదా
6 మంత్స్ అయినా అంబాడకపోవడం ఇలాంటివి అనేది జరుగుతున్నాయి. వాటి గురించి వచ్చే వారం మనం తెలుసుకుందాం. అలాగే వచ్చే వారం మరి ఇంకొన్ని టాపిక్స్తో వస్తాం. థ్యాంక్ యూ.